วัสดี โอ้ย นึกว่าเสียงสาวไหน ดู อะไรอ่ะ มาเปิด ป๊าด นั่นที่ปีหนเนาะ อย่าว่าบาป เอ้ย อย่าว่าบาป จะไปซื้ออะไรลูก จะไปซื้อครีมค่ะ มันแม่นแท้บ่ สิมาเบิกเงินไปซื้อครีม หรือว่าจะไปจัดวันเกิดให้ผู้สาวกันแท้ น้องอ๊ะอาย สกุณาพร สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ช่วงค่อยค่ำยามแลง ตะเว็นได้ตกพาดหน่วยภูไปแล้ว ยุงเข้ามาเป็นกองทัพ บ้านผู้ใดเป็นแบบนี้แน่ ปีกายบ้านข้อยบ่ได้เป็นแบบนี้เด้อทุกคนเด้อ ปีกายนี่ยอมรับว่ายุงมีก็หากมีบ่หลาย ปีนี้มียุงน้อยๆ ยุงลายๆ หั่นน่ะ ยุงน้อยยุงลาย ปีกายยุงใหญ่ แต่ยุงลายนี่น่ะกัดแล้วบ่ยอมหนีไปไส กัดบ่ยอมปล่อย เอามือสั่นแล้วนี่มันก็บ่หนี จนว่าตบ จนว่าฆ่ามันตุยไป มันจึงว่าดับจากเฮา คันบ่ซั้นมันก็สิดูดเลือดอยู่หั่นแหละ ยุงอันนี้แหละ ยุงหน้ามึนเอาแท้ว่าท่านผู้ชม บ้านผู้ใดเป็นแบบนี้นะ ปีนี้ทักทายกันมาได้เด้อทุกคนเด้อ เอ้า มาเข้าสู่หัวข้อหลักของพวกเฮาก็แล้วกันเนาะ เรื่องความเป็นตาฮัก ความเป็นตาแพง ระหว่างย่าแตงแม่นบ่ กับน้องอ๊ะอาย อันนี้ข้อยก็บ่เข้าใจเนาะ น้องอ๊ะอายจะเอาเงินเก็บไว้กับย่าแตงเนาะ เงินเก็บไว้กับย่าแตง แล้วเงินอยู่กับย่าลำนี่คือเงินอิหยังท่านผู้ชม เงินอยู่กับย่าลำนี่น่าจะเป็นเงินมาลัย เงินค่าโตอยู่กับพ่อจ๋า เงินมาลัยที่เป็นพวงอยู่กับย่าลำ เงินที่เป็นเงินทริปหน้าเวทีที่เอาใส่น่ะกระตาน่ะ ได้ขึ้นเวทีแต่ละมื้อ แล้วแม่นเอาไว้นำย่าแตงแม่นบ่ ถ้าข้อยเข้าใจบ่ผิดนะ มื้อนี้เพิ่นก็อยากได้เงินแล้ว หลานสาวคนสวยก็ได้ เลิกโรงเรียนมาแล้วก็มาจอบๆ เบิ่งว่าย่าอยู่เฮือนบ่ ย่าอยู่เฮือนบ่ ซั้นใดบัดเนี่ย มาซอกมาหา ย่าแตงก็ล็อกประตูไว้อย่างดีแล้วบัดเนี่ย มาเคาะๆ ประตู อยู่บ่อยู่ ว่าซั้น เปิดมาเลย ว่าซั้น อ๊ะอายก็กุมเปิดประตูแหละ เปิดบ่ได้ ย่าแตงเพิ่นล็อกประตูไว้ โอ้ย ย่าก็ลืมว่าบีบล็อกไว้ บ่ทันได้ปลดเทื่อ ก็นี่ขึ้นไปปลดให้หลาน หลานก็มาแล้ว หลานก็จะขอหลายร้อยเติบ และทั้งย่าแตงบอกว่า ให้แต่ 150 บาท อ๊ะอายก็ว่า 150 บาท มันก็หากซื้อได้อยู่ แต่ว่าเพิ่นก็อยากได้หลายได้บัดเนี่ย สรุปรวมแล้วมันเอาไปเท่าใดบัดนี้ท่านผู้ชมเอ้ย ย่าแตงก็บ่ว่าสิให้เท่าใดหรอก กระเป๋าอยู่ในตู้หั่น ไปจับไปเปิดเอามาเลย อยากได้เท่าใดก็ว่า แต่ว่าให้ 150 บาท อ๊ะอายก็เก็บเอาแต่ส่ำนั้นเด้ ทั้งๆ ที่เงินอยู่ในมือท่านผู้ชม FC แฟนคลับ แล้วข้อยก็สงสัยเรื่องหนึ่งทุกคนเอ้ย ระหว่างย่าแตงกับย่าหอยน่ะ ผู้ใดเป็นแม่ของบอสนก พงศกร หรือว่าย่าแตงเป็นแม่ของย่าหอย ย่าหอยเป็นแม่นก พงศกรบ่ อันนี้ข้อยบ่ฮู้นะท่านผู้ชม ข้อยก็สงสัย เพราะว่าเห็นย่าแตงลาวไปงานนำบอสนก พงศกรทุกงานเลยนะ หมายความว่าจั่งใด ไผฮู้มาคอมเมนต์บอกเจบอกลาวได้เด้อท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้ วินาทีอ๊ะอายมาขอเบิกตังค์กับย่าแตงเนาะ ขออนุญาตเจ้าของคลิปนั่นก็คือย่าแตงเด้อ ไปชมพร้อมๆ กันเลย เปิดเลยค่ะ ย่าล็อกค่ะ เอา เปิดแล้ว สวัสดี โอ้ย นึกว่าเสียงสาวไหน ดู อะไรอ่ะ มาเปิด ป๊าด นั่นที่ปีหนเนาะ อย่าว่าบาป เอ้ย อย่าว่าบาป จะไปซื้ออะไรลูก จะไปซื้อครีมค่ะ นั่น ครีมทาหน้า เปิดประตูอันนี้ ซื้อของไซส์ ฝั่งนั้น ฝั่งนั้น ในกระเป๋า ตู้ของออมมีแต่สีชื่อแจ่มๆ เอา เขาชอบแจ่มเนาะ แม่แจ่มตัวนี้ โอ้ มาเบิกตังค์ไปซื้ออันเครื่องสำอางพี่น้องเอ้ย เราต้องดูแลตัวเองนะคะ ไม่งั้นผู้สาวจะไม่ชอบ เอ้ย เนาะ ให้ 150 บาทนะ ซื้อได้เลย ซื้อครีมได้ซองหนึ่ง 150 เงินส่วนตัวเพิ่นเด้อนี่พี่น้องเอ้ย ปันเอทีเอ็มก็คือกันล่ะนี่ก็ได้ ถุงเอทีเอ็มนี่ ถุงเอทีเอ็มนะคะ คิดถึงผู้สาว เมื่อไหร่เขาจะมาปุ๊ เอา เขายังไม่มาเหรอ ยังเลยจ้ะ เอา ย่าคือเห็นเขาลงคลิปอยู่ โอ้ย เขาไปออกมอเตอร์ไซค์ค่ะวันนี้ เขาไปออกมอเตอร์ไซค์ เห็นไหมหนูเห็นไหม เห็นจ้ะ เอ้ย ยังไม่เห็น ย่าดู เปิดไปเลื่อนไปดูเห็น ยังไม่เห็นเลย เมื่อกี้นี่ แบงค์ 500 เก็บไว้ เขาเป็นคนให้ เฮ้ย บ่ใส่เด้อพี่น้องเอ้ย นั่นแบงค์ 500 แบงค์พันก็บ่ใส่ ใส่แต่แบงค์ 20 กับแบงค์ 100 เออ ใส่นั่น แต่วันนี้จะใช้นะคะ วันนี้จะใช้ ใช่ค่ะ เป็นแนวใด เอฟซี ทั้งฝั่งไทยฝั่งลาว ได้เห็นคลิปนี้แล้ว พวกเจ้าฮู้สึกแนวใด ว่ามันเป็นแนวใด เป็นตาฮักตาแพงบ่ล่ะ เพิ่นอยากได้เงินยามใดเพิ่นก็มาเบิกนำย่าแตงได้เงินห่วงนี้นะ แต่ว่าเงินห่วงนี้เป็นเงินอาอายแม่นบ่ หรือว่าเป็นเงินของย่าแตง น่าจะเป็นเงินเก็บของอาอายหั้นแหละ เพราะว่าเงินอาอายนี่เอาไว้นำหลายบ่อนหลายที่เด้ เงินค่าโตก็อยู่กับพ่อจ๋า เงินมาลัยพวงใหญ่อยู่กับย่าลำ เอาไว้ใช้จ่ายกินอยู่ภายในเฮือนภายในซาน ถ้าอาอายอยากได้เครื่องใช้ส่วนโต แล้วก็แม่นมาเอากับย่าแตง เฮ็ดแบบนี้ก็ดีเด้ แต่ว่าบ่ฮู้ว่าเงินค่าโตของอาอายเท่าใด ข้อยเบิ่งแล้วก็ระดับอาอายนี่ก็บ่หลุดพันแหละ อาจจะพันกว่า 2,000 ระดับแนวหน้าของวงใด คันศิลปินคนทั่วไปก็ 500 1,000 อาอายนี่ก็จะอยู่หลักพันขึ้นหน้าหา 2,000 พุ้นแหละท่านผู้ชมเอ้ยเนาะ ไผฮู้รายละเอียดก็คอมเมนต์มาบอกกันเด้อ เฮ็ดคลิปเฮ็ดข่าวสุดหน้าก็จึงสิเฮ็ดให้ข้อมูลมันถูกมันต้อง เห็นคลิปนี้แล้วข้อยก็รู้สึกปลาบปลื้มหัวใจ หลายคนก็ล้วนแล้วแต่ฮักอาอายเป็นแบบลูกเป็นแบบหลานในไส้ของตนเอง บ่เคยมีไผปฏิเสธอาอาย อยากได้หยังอยากขอหยังก็มาได้ เขาพร้อมที่จะจัดให้อาอายตลอดเวลาเนาะท่านผู้ชม คลิปนี้ก็เอามาฝากเอามาต้อนกันช่วงค่อยค่ำยามแลง ก็หวังว่าเอฟซีแฟนคลับอาอาย เอฟซีแฟนคลับเสียงวิหก ก็จะมาทักมาถามกันทางใต้คอมเมนต์ มาโอ้มาลมกันเด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ขอลาท่านผู้ชมไปก่อน สบายดี